저거 타고 소나타 타고 애들하고 와. 그 앞에 정비소 있는데 있다며. 정비소에 내 차 저 맡기고 가게. 어? 네가 사 가봐. 내 따라갈게. 일단 수리를 해야 되니까 앞으로 나가보자고. 일단 수리를 해야 되니까 나가보자고. 뒤집어져서 나를 쳐다보는 게 있나? 그런 거 없는 거 같고. 일단은 가보자고. 가보자. 카센터. 바로 카센터가 있네. 카센터가 있네. 카센터. 아하, 나도 방금 완전 잘 봤네. 어허, 카센터가 있구나. 어디 가냐 박지인이? 지성아, 네 해야지 임마. 어디 가야 지성이? 몰라요. 지성이 빠빠 먹으러 가는 건가? 지성이 어디 가는지 모르고 있어? 엄마가 말 안 해줬어? 우리 지성이 얌전하게 딱 있었어? 착해. 아이 이뻐. 우리 지성이 아이 이뻐 하지. 근데 이거 풀면 안 돼, 안 돼? 안돼. 그거 만지면 안 되지. 아야 하지 그거. 2,500원 되는 거야. 짬뽕이 얼마야? 3,000원. 3,000원, 3,000원. 누가 그랬어요 3,000원이라고? 언니가요. 박혜야, 네? 돈 가져왔냐? 아니요? 야, 먹으려면 먹을 거 가져와야 될 거 아니야. 너 누가 사준대? 누가? 1,500원이네. 아이씨. 사람 하냐? 1,500원이 아니라 1,500원. 그 오른쪽에 있네 빈절이. 여기 있네. 반점 맞네 좀. 그래. 찾았다. 우리가 잘 찾자 그래도. 아까 짬뽕이 3,500원이었어. 짜장면 1,500원. 맞지? 짬뽕 왜 이렇게 지성이 다시 찾았다 했나? 제발. 아빠 짬뽕을 찾았다. 찾았다. 아, 해봐. 따봉. 자, 내려볼까? 이거 안 빠지네. 아이고. 내 가방 안 가져간대. 뭐가 부자하다 가방 없으니까. 짜잔 짜잔 짠짠짠. 왜 이렇게 느리지냐? 박서방 반점. 따따다다다다다다.
실례하겠습니다. 야, 지동 이리 앉아. 이제 이리 와. 한식 먹을래? 저 곱빼기 양이 어떻게 돼요? 곱빼기가 소중매가 있어요. 천천히 조금 작은 곱빼기, 그다음에 굵은 일반 곱빼기, 걔는 아주 많은 곱빼기가 있습니다. 쟤는 왕꼬빼기인가 봐. 네, 되게 좀 많아요. 왕꼬빼기. 그냥 쉽게 보통. 곱빼기 약간? 손님, 저한테 좀 해주세요. 짬뽕 2개랑 네, 짜장면 하나, 네, 눈 곱빼기 하나, 네. 탕수육 하나, 미니 탕수육. 짬뽕 2개, 짜장면 하나, 보통 하나, 이 장수 하나 이렇게 있습니다. 네. 네. 이거 쓱 있네. 세트. 이모 근데 이거는 세트인데. 세트 1번 말씀하세요. 네. 1번이랑 짬뽕 2개. 맞아요. 네. 잘 먹네. 제일 짬뽕 맛있나? 맛있냐? 지성이 돈 5개 있어? 없어. 생각하면 아빠가 나오죠? 우리 진이도 나오네. 저가 지성이도 나오네. 아하. 후이 후이. 찰칵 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 찰칵. 네. 지성이 찰칵했어? 지성이 뭐 먹었어? 짜장면 먹었어? 어? 맛있었어? 짜장면 얼마예요? 3개? 짜장면 3개야? 두개인데 아닌데 짜장면 2개예요? 아니에요. 짜장면 1,500원이었어요. 짜장면 라면 해봐. 짜장면 밖에 날씨 끝내주고 내 차랑 고장나고 돈 11만원 날아가고 이것도 뭐 지났네요.
하냐 너네? 이거야. 이름 좋아해. 이름 적어야 돼. 엄마, 너가 할 수 있어? 뭐 하는 거야? 지성이 어디 갔어? 지성아. 지성이 저기 가보자. 꼬맹아 저기 가보자. 아빠 다른 데 가볼 거야. 천천히 채연아 천천히. 자작나무. 아 이거 자전거. 뜨끈뜨끈하다. 하얀색 저기 자전거 나오네. 저거 어디서 봤는데? 창원대 안에 많은데. 목재수 뮤. 나무로 키운다고 막 없어졌네. 엘리베이터가 있어? 우리 엘리베이터 저거 아니야? 그거 장애인들. 야, 2층에 올리지. 2층에는 애들한테 저 교육 차원에서 설명을 좀 해줘. 나무가 이런 나무가 이런 나무가 이런 나무. 어? 어이? 여기 뭐야? 너희 오락실이야? 시끄러. 시끄러. 아. 왜 이렇게 소음이 심하지? 지성이가 나와? 여기 있다 여기. 나봐. 아 지성이. 지성이가 코알라 만들었어요. 아빠 거도 만들어 주세요. 처음. 아빠는 사자로 만들어 줘. 사자? 응. 뭐 하지? 사자는 노란색. 노란색. 갈비요? 갈기만 여기만 칠해. 대충 해, 대충. 무조건 움직여. 됐다. 근데 박지성 저기. 이제 써야지. 아빠가 만들어줘. 그렇지. 이거 박지성이네. 이 많은데. 그냥 저기 동물 하나가 자기 이름 집어넣고 좋아하는 거야. 아 색칠하고. 그럼 이거. 야 몸에는 칠하지 말라니까 너 왜 녹색으로 칠하냐 또? 엄마 비켜봐. 그리 완성. 그렇게 하면 어떡해? 야 됐다.
됐다. 이정이 뭐? 코끼리. 자, 색칠. 너네 3층에 올라가지 마. 만졌어? 민지야, 너 누가 언니랑 동해라. 아이고 언니 재밌나? 민지야 여기 가네. 왜 그래? 기다려. 조용히 해. 기다려. 조용히 해. 우와, 엄청 특이하다. 여기는 만들어봐야 다 저거 없어. 쓸데없어. 여기 뭐 있어? 저기 위에. 여기 뭐 있어 벌레? 우와, 메뚜기. 메뚜기, 겁나 큰 메뚜기. 왕무당벌레. 나머지는 모르겠다. 뭐? 이용하면 되는데 맨발로 나갈 수가 없잖아. 우와. 응? 이거 진짜 이거 잡고 올라가야지 이거. 그래 올라가 미끄럽고 이거 잡아. 잡고 올라가. 밧줄을 잡아당기면서 해야지. 누나 하는 거 보고 밧줄 당기고. 옳지. 옳지 잘한다. 줄을 딱 세게 잡고. 아이고 다 왔다. 또 이제 천천히 줄 잡고 내려가야지. 옳지, 줄 잡고 딱 보고 밀고. 옳지. 아이고 잘한다. 옳지, 줄 딱 잡고 이렇게. 됐다. 성공 해지. 옳지. 에이, 뭐야, 소나무. 지성 이거 한번 다시 해볼까 이거? 지성 이거 한번 해볼까? 지성 그거 잘 할 수 있어? 옳지. 옳지. 옳지.
잘한다. 옳지. 잘할 수 있지. 그 다음에 지성이. 옳지. 채니 지은이 뭐하냐. 잘할 수 있어. 일어서. 일어서. 엉덩이 탈탈 털고. 엉덩이 탈탈 털고. 또 나머지 해야지. 나머지 포기야 포기. 유격자식. 유격자식. 흔들거린다. 이. 그냥 놔둬 그냥. 그냥 놔둬. 옆에 이거 잡아 이거. 이거. 옳지. 또 올라가야지. 아니 자꾸 그렇게 올라가면 안 돼. 지 혼자 올라가. 옆에서 막 그거 잡으면 안 돼. 못 올라가면 자기가 못 올라가야 되고 올라가면 지가 올라가야 돼. 이제 손을 바꿔. 그렇지. 위에 잡고 이제 한 개씩. 됐다. 이제 그만. 다친다. 아빠가 선생님을 하겠어. 아빠가 선생님을 하겠어. 학생들. 학생들 어디 갔어? 학생들. 학생들 제자리에 앉으세요. 제자리에 아니야. 누가 지각이야? 누가? 박지성이요. 박지성 지각이야. 박지성 어디 갔어? 이 자식. 너 왜 지각이야? 왜 늦었어? 박지성이 지각했었어? 늦잠 잤었어요? 어? 박진이는 거기 뭐 그렇게 흘린 거야? 거기 옷에 짜장면이요. 짜장면. 누가 짜장면 먹었어? 제가요. 박지성. 엄마. 지은아. 엄마. 엄마. 지성아. 나비. 엄마 배에 나비. 엄마 배 나비. 와. 오늘 수업은 끝. 여기를 가리고 줄을 가리고. 미끄러워 지성이. 미끄러워. 해봐. 같이 미끄러. 자. 잡아. 올라가. 저 빨리 빨리. 너무 쉽다. 왜 갑자기? 조심해라 그래도. 흔들지 마. 그럼 먼지 나잖아. 자, 누구의 시작? 이성이랑 나랑 대결이다. 누가 먼저 올라가고 내려가나? 아니야, 내가 먼저 내려가고 있어. 그래서 내가 지성이 내려와. 자, 우리 삼남매 해보자. 삼남매. 언니, 나랑 같이 대결해볼까? 지승이 이제 내려가 절로. 무섭지. 같이 하고? 잡아 이거. 아 여기 줄 잡아 줄. 엄마 줄 잡아 이거 줄. 내려와. 거꾸로 이렇게 내려와야지. 지성이 아빠처럼. 내려가야지, 봐봐. 줄다리 이렇게 내려가면 어떡하니? 으짜. 아 넘어졌다. 일어서. 뭐 해주기를 기다리지 말고 빨랑빨랑 일어나. 올라가요. 자, 올라오세요, 지성지. 왜 다리가 풀려? 내리게 풀려? 자, 다시 올라오세요. 같이 갑시다. 자, 빨리 오세요. 빨리 오세요. 엄마 왜 그래? 지은이 체리 나. 안돼. 언니 쪽으로 내려와. 옆으로 내려 옆으로. 지성이 저거 저 새끼만. 으아. 네 알아서 해 이제. 야야야. 아빠 안 미끄러져요? 아빠는 딱 안 미끄러지게 밟고 다녀 조심해서.
아줌마 100번 왔다 갔다 해야 돼. 100번. 100번 누가 빨리 하나 100번. 아, 내 손가락. 100번 왔다 갔다 하는 거 100번. 다 내려가야 된다. 다시 할 수 있다. 할 수 있다. 할 수 있다. 자꾸 옳지. 성공. 잠깐. 옳지.